포장이실까요? 하나씩 포장돼 있네. 한 개씩. 먹기 좋게. 오, 아침 대용으로 아빠랑 엄마랑 먹어요. 가져갈까? 가져가. 이거 냉동실에 열어놨다가 저기 아침 먹을 거면 끄집어 내놓으면 돼. 아니 많이 안 가져가고. 한 두 개 가져가라. 그것도 줄까? 뭐? 우리 3명이니까 3개. 어차피 나만 먹을 것 같지만. 근데 맛있겠다. 저 콩가루도 줄게. 엄마가.
어디 가야 된단 말이라고? 나 말할 거 있어? 짱구야. 그런데 말할 수 있어? 말 못해? 짱구야. 그런데 짱구랑 짱구야야? 그런데 우리 집 예뻐? 우리 집 예뻐? 엄마 짱구가 여기 짱구 집이에. 아 여기가 응, 아빠 집인데. 짱구야 여기. 냠냠냠냠냠냠냠냠냠. 토끼 됐네. 또 줄까? 싫어? 줘? 맛있겠다. 맛있겠지? 말고 이거. 엄마 나도 물고기는이야. 엄마 아이스크림을 만들어주겠습니다. 아이스티 만들어주세요. 앞에 보이시는 노란색 페달을 밟으시면서 앞으로 네, 가보겠습니다. 이렇게요. 내가 다른 거야 저번에. 이렇게 생긴 게 필요합니다.
같이 나와야지. 같이 나와야지. 같이 나와, 와. 엄마, 응? 이 모자 차에 있었어. 맛있는 거 없는데, 엄마? 응.